안녕하세요. 노바지 염소입니다. 오늘도 질문 들어왔습니다. 김민수 씨. 안녕하세요. 김민수 이렇게 질문 보냈습니다. 저는 의자에서 일어날 때마다 무릎에서 소리가 나요. 그래서 한 번은 조용한 도서관에서 공부하다가 일어났을 때 소리 크게 나서 사람들이 다 쳐다봐서 창피했습니다. 무릎에서 소리가 나요. 이거 영어로 어떻게 하냐고요? 아하. Okay. Well, I understand. Maybe from your wrist, 여기서 wrist, or maybe your elbow or neck, anywhere on your body, 몸에 움직이면 소리 나면 어떻게 할까요? 영어로 두 단어 기억하세요. 첫 번째는 crack, C-R-A-C-K, crack. 지금 한번 해볼까요? 할 수 있는지 모르겠어요. 조금 했어요. 아야. 그것도 crack이거든요. 일어나면 무릎이 소리 나면 이렇게 할 수 있어요. My knee cracked. 이거 과거 동사니까 현재로 my knee cracks. 일어날 때마다 무릎에서 소리 나면 my knee cracks. 뭐 한번 과거에 떠서 얘기하면 my knee cracked. So crack 그 소리 때문에 crack 얘기할 수 있죠. My knee cracked. 아니면 이런 것도 있어요. 보세요. 그 소리는 pop, P-O-P. So 아까 my knee cracks, my elbow cracks, my fingers crack. 그거 다 돼요. 과거는 cracked 했고 그리고 pop도 하면 돼요. pop. 다시 해볼게요. 물론 똑같은 소리 아니지만 그렇게 말해요. My knee pops. 일어날 때마다 무릎에서 소리 나요. My knee pop. 과거는 my knee popped. My knee popped. 그래서 아이고 김민수 씨, I hope it's not a big problem. Anyway, 건강하시고 조심하세요. 기억하세요. My knee cracked. 그리고 my knee popped. 둘 다 됩니다. See you next time. Thanks for the question.